สบายดีทุกคนเนาะ มาต่อ EP ต่อไปเนาะ มื้อนี้นายพรานสิเอาเนื้อบักเวอร์กลับบ้านทุกคนเอ้ย หลังจากที่ว่าเฮาโศกเฮาหมานเบิดมื้อมื้อนี้ บ่ว่าสิเป็นปูปลาหน้าน้ำทุกคนเอ้ย ได้พอได้อยู่ได้กิน กายว่าได้อยู่ได้กินแล้วทุกคนเอ้ย จนว่าเน่าคามือได้ บ่ว่าสิเป็นเนื้อบักเวอร์ก็จนอยากขึ้นอืดเลย บ่ว่าดอกเนาะ บ่ว่าแต่เนื้อปลา บ่ว่าแต่แบบเนื้อบักเวอร์ก็อยากขึ้นอืดเบิดแล้ว เพราะว่าเวลาเฮามันก็น้อย ว่าซั่นซะ เฮ็ดเวียกแข่งเวลา บ่จักอันนั้นสางด่างแหน่ ลงหื้อด่าง คนเฮาก็มีบ่หลาย มาสองคนกับบ่าวสัญญานี่ก็ โอ้ ทุกคนเอ้ย แทบสิเป็นวินได้ ยามเฮาโศกเฮาหมาน มื้อนี้เฮาสิเอาขึ้นเมือบ้านพุ้นแหละ จักสิฮอดจักโมงมื้อนี้ สืบต่อเวียกงานเฮาคือเก่า เวียกงานเฮานี่ยังหลวงหลายเด้ จนเหลือมือเหลือตีนนี่ ตากปลา คักเนาะ อยากอยู่ต่อก็อยู่บ่ได้ ข้าวบ่มีนี่ติ ก็มาสิตาย ฮะ เรียบร้อยเบิดแล้วบัดนี้ทุกคน สำหรับปลาเฮานี่เรียบร้อยเบิดแล้วเนาะ พอดีเต็มถัง แล้วก็เหลืออีกจักหน่อย นี่ หมักเกลือแล้วเบิดแล้วแหละนี่ เอา บัดนี้เฮาก็มาสืบต่อบักเวอร์บัดนี้ นี่ บักเวอร์ก็ได้ เฮ็ดอึ้งลึงอยู่ นี่ เฮาสิลอกเปลือกออกแบบดิบๆโลดเนาะ เฮาบ่ได้เผา เพราะว่าเฮาสิย่อขึ้นกองฟืนกองไฟมันก็ลำบากเด้ สองคน บ่จักผู้สิขูดสิคั่ว เฮาสิเอาออกแบบสดๆ แล้วก็สิเอาหนังมันเป็นแผ่นมาเผาไฟเอา ปาดก็ได้ เอามีดมาปาดก็ได้ท่าน โอ้ แบบนี้บ่ ใช้มีดเด้ เนาะ อยู่ในร้านมันกับสีมันเนาะ ลมบักทอกแซ่งานพานเฮี้ยง โอ้ มื้อนี้ถือว่าหมานพอสมควรนะเนาะ แม่นแหละ ว่าหนัง ปูปลา หนังมันนี่เฮาบ่เผาได้บ่ บ่เผากะพวกเห็บพวกมันนี่แหละสิกินโต อ๋อ นั่นน่ะบ่ เผาเฮ็ดไปได้ผึ่งใส่เลยเนาะ ผึ่งใส่แล้วเฮ็ดเป็นแผ่นเป็นแผ่น บ่มีเวลาฮอดกินหนังกรอบเนาะ แม่น เวลาสิกินข้าวก็เทิงยาก เปื้อน ยิ่งถือกระเพาะมันแล้วมันเปื้อน ขี้มันแตกใส่ แล้วบัดนี้ทุกคนเอ้ย โอ้ นั่งจนแอวโคตรแอวโคได้ ข้าวคำหนึ่งก็บ่ได้กิน หนังกรอบคำหนึ่งก็บ่ได้กินทุกคนเอ้ย โอ้ย มางวดนี้ มันรีบ มันงานด่วนนี่แหละ นี่ บัดนี้ หมูตัวนี้กะพอดีเต็มสอบนี่ เหลืออีกจักหน่อยนะ ส่วนหัวมันกะเหลือ นี่กะคือซี้นสัน สันนอกแล้วกะสันในเนาะ ส่วนทกยากตัวนั้นกะคืออันหัวมัน ซุมนี่หั่นมีแต่อันซี้นมันเนาะ กับขามันหั่นแหละนี่ ซี้นกับหนังแหน่อยู่นี่ กระดูกแหน่ รวมกันแล้วพอดีสอบหนึ่ง สอบปลายทุกคน หมูนี่ เบิ่งแล้วนี่ก็มันอยากเข้า 80 กว่ากิโลพุ้นได้หมูนี่ บ่ธรรมดาหมูตัวนี้เนาะ ส่วนว่าอันไส้มันหรือว่าเครื่องในมันนายพรานนี่ถิ่มเบิดเลย บ่มีแฮงเอา ถิ่มพุ้นลอยปลาตามน้ำนะ ตับมันก็ถิ่มเนาะ เอาแต่กระเพาะมัน เพราะว่าอันพ่อนายพรานลาวมักได้ประเภทกระเพาะบักเวอนี่ เอาเมือให้ลาว เอา สำเร็จเสร็จสิ้นไปแล้ว มีแต่ว่าเฮาสิแต่งเครื่องเมือได้บาดนี้ เกียมเครื่อง ตัวนี้กะถังปลากับผู้ดีสวดเลยทุกคน นี่ ส่วนนายพรานนี่ก็สิเจียเอาถังปลาแน่ ส่วนพรานยาเพิ่นก็เจียเอาหัวมันกับสัน แล้วก็หาม หามนำกันหั่นแหละ นี่ก็คือกระสอบเนื้อเนาะ หามขึ้นเมือ ว่าสิลองเอาไปเที่ยวเดียวเบิ่งว่ามันสิเบิดหรือบ่ได้ เอาอู้ห้องหลังบัดนี้ หมูสันบ่ หมูสัน หมูโตบักใหญ่มัน ได้กินปิ้งหัวใจส่ำนี้แหละ เออ ผู้ละคำสองคำกับบ่าวสัญญา มันบ่มีเวลากิน กินก็บ่คิดดอก เฮามาบ่หลายคนคือแนวนี้แหละ เฮาเฮ็ดเวียกหลายแล้วก็ปวดหัว มันยุ่งสมอง จักคิดย้านปลาเน่า คิดย้านหมูเน่า คิดย้านเอาเมือบ่รอดก็ปานนั้น เขากินก็เบิด มันกดดัน โอ้ย ยังว่า ในหัวนี่เป็นสักเป็นปั่นๆ อยู่เยอะนี่ บักเวอก็บ่ได้ธรรมดา ระดับ 80 ปลายโล เออ ไก่ป่าเฮาก็ได้ ไก่ขัวเฮาก็ได้ ผักหญ้าเฮาก็เก็บ เอาไปเบิดทุกคนเอ้ย เฮาได้เก็บแหละ สิถิ่มก็เสียดาย บ่ว่าสิเป็นผักกุ่มบ่ หรือว่าดอกไข่เทศ ก็สิเอาเมือบ้านนำกันเบิดหั่นแหละ เสียดายมัน ไป บัดนี้เกียมตัวทุกคน ออกเดินทางบัดนี้ ไป บัดนี้ทุกคน โอ้ หลังกะเจีย บ่ากะหาบ นี่ บ่ากะหาม เต็มแฮงไผแฮงมัน นายพรานกับบ่าวสัญญานี่ เอ้า มื้อนี้ ไปหลบอยู่ไสแล้วมื้อนี้ ไป สู้ๆ นายพราน โอ้ย คอยเด้อ คอยเด้อ มื่น โอ้ย ออกมาบ่ได้เพราะข้าวทุกคน ว่างแล้วนี่ ไปบ่รอดแล้ว ฮ่า โอ้ย เฮ็ดจั่งใดเฮา ปะไว้ในก่อนซัก เอาสองเที่ยวเนาะ เอาสองเที่ยว เอาสองเที่ยว โอ้ย สิเอาบาดเดียวนี่บ่ไหว บ่ไหวถ้าเป็นแบบนี้ เออ เพราะว่าซักนี่ก็หนักพอแฮงเลยนี่ พี่ บ่รอด บ่รอด เฮ็ดได้หิวข้าวเด้เฮามื้อนี้ ข้าวกินก็เบิดเลย ไป ลุย ไป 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 โอ้ย พากันเด้อ ไป เออ นี่อันนี้ไข่นี่เฮ้ย พอไปพอมาเฮ้ย ปลาเกิบเลยได้บาดนี่ ถอดตีนเป่าเลย บ่าวสัญญาก็ถอดตีนเป่า นายพรานก็ถอดตีนเป่าคือกัน เอ้า เสสัตว์พัดทะเวงบาดนี่ โทรหาทีมงานก็บ่ได้ เพราะว่าเฮามาไกลอีหลีเด้ทุกคน เพื่อสิถ่าเอาทีมงานมานี่ก็พอแฮง ผู้ดีเน่าเบิด เอาป้องก่อนนะไอ้ บ่ไหวนะ พักผ่อนก่อนเนาะ เออ พักผ่อนก่อน โอ้ย ว้า เถาลงไปเอาเครื่องตัวนั้นก่อนเนาะ เออ ก้าวเทื่อละก้าว บ่ไหวได้ไปสาวเดียวนี่ คันเฮาเอาตัวนี้ขึ้นฮอดเทิงก็ขี้คร้านลงใหม่ แม่น มันชันแน่ โอ้ย เมื่อยเด้ ไป ไป พักผ่อนหลายบ่ได้เด้ พักแป๊บ ไป ไป บาดนี้ ไป มาฮอดแล้ว หลบไปหลบมาอยู่นี่แหละ เลยบ่ฮอดบ้านจักเทื่อ โอ้ ยังวะ อี บ่ธรรมดาเด้ เข้าคลองก็ได้ นี่ก็มีแต่ปลานี่ อันก็มีแต่เนื้อบักเวอฮะก็ได้ แม่นเบิดนี่ สองสักนี่ โอ้ย กินเผื่อนี่เด้อน้ำฮะ บ่ได้เนาะ ขึ้นฮอดเทิงบ่มีน้ำกินได้เนาะ น้ำได้ อย่า โอ้ย คือได้บ่นะ ไป โอเค โอเค เอาก่อน ถ้าข้อยอยู่นี่เด้อ เจ้าน้อยข้อยมาเอา อ่ะ โอ้ย ลบขึ้นลบลงทุกคนเด้ย พอแฮง มื้อนี้หั้น บ่ฮู้ว่าจักโมงละสิฮอดเนาะ ไปฮอดมอๆ ก่อนจั่งสิโทรเอาพานเฮียงมาฮับกับทีมงานนะ คันแนวนี้บ่รอดแหละ ตับแตกตายแท้ๆ แนวนี้ โอ้ย บ่ตายก็เลี้ยงบ่โตทุกคนเด้ เฮ้ย โอ้ หมดคนมากเลยอ่ะ จักฟ้าจักฝนได้ เสียงฟ้าเนี่ยก็ลึมตึมต่ำ บ่ฮู้ว่าฮ้องซื่อๆ หรือฮ้องสิตกได้เดี๋ยวนี้ฮะ ถ้าว่าเป็นฟ้าเป็นฝนนี่แฮ่งเคราะห์ซ้ำกรรมซัดแท้ๆ มื้อนี้ โอ้ย โอ้ เสียงฟ้าแตกเป็นวันแรกเด้เนาะ แม่น เฮาบ่ทันได้ยินได๋ ฝนตกใหม่ เออ ใกล้แล้ว ใกล้แล้วทุกคนเอ้ย ใกล้สิฮอดฤดูขัวแล่นแล้วบัดนี้ แฮ่งคักฤดูขัวแล่นนี่ อ่ะ ก่อนสิฮอดฤดูหยังก็เอาโตมันรอดก่อนมื้อนี้ เฮ้ย อึ๊บ รอบสองรอบสามแล้วนี่ บ่ทันได้ฮอดรถ โอ้ย 4 โมง เออ จะเป็นเจ้าทุกคนเด้ ฟ้าใหม่ฝนใหม่นี่เฮาย้านเด้ ย้านบ่ย้านหยังดอก ย้านลมเนาะ ลมมันแฮงเด้ ฟ้าใหม่ฝนใหม่นี่ ลมพะบังพะบัง เออ ฟ้าแตกฟ้าอันนั้นก็ย้านตั๊ว วิดผักผู้เลยทุกคน อะโก เพิ่งวิดแต่สักเจียได้ ส่วนว่าหามเฮาหั้นยังบ่ทันได้วิดพุ้น ยังอยู่ลุ่มพุ้นเนาะ เอาขึ้นมาแต่ตัวเจีย โอ้ย อ่ะ เฮาสิพักผ่อนอยู่นี่แหละ เพราะว่ารถของบ่าวสัญญาเพิ่นผู้ เพิ่นจอดไว้อยู่สวนดาดเบื้องนั่นนะ จักหน่อยนี่เฮาก็สิหลบไปเอาอันคันหามเฮาเนาะ นายพรานก็สิถ่ายให้เบิ่งส่ำนี้แหละ บ่ไหวสิถ่ายแล้วทุกคนเด้ย หันใจก็สิบ่ออก อ่ะ มีแต่ว่าไว้ถ้าขึ้นรถพุ้นแหละเนาะ จั่งว่ากันใหม่เนาะ เอา บาดนี้มาฮอดวิดผักผู้แล้วทุกคน มาฮอดเบิดแล้ว บ่ว่าสิเป็นซี้นบักเวอหรือว่าปลาเนาะ แล้วก็ที่สำคัญเฮาก็มาฮอดรถเฮาแหละ ตอนนี้ก็บ่าวสัญญาเพิ่นยังเติมพลังให้มันอยู่เนาะ น้ำมันยังหลายอยู่นะ ยังหลายบ่ เออ ใส่เท่าที่มันบ่เบิดนั่นแหละ เว้ากันกับบ่าวญ่าเพิ่นว่าสิให้บ่าวญ่านี่บรรทุกแต่เครื่องของนะ ส่วนนายพรานนี่สิย่างแต่โตหล้า เออ เพื่อขึ้นมาฮอดกับทุกคนเอ้ย เบิ่งตินี่ตะเว็นนี่ ค่อยค่ำเลย โอ้ ตะเว็นค่อยค่ำเลย เอาไปเอามานี่สิควบมื้อได้ทุกคนเอ้ย ซี้นบักเวอนี่เฮาหมานแต่ 3 โมงเช้านะ 3 โมงครึ่งนะ นี่มันก็สิฮอดอัน 5 โมงแลงแหละ สิฮอด 5 โมงแหละ เฮาก็ยังเดินทางบ่ทันได้ฮอดครึ่งทางอยู่ อ่ะ ตอนนี้เฮาก็กำลังกะเกียม เป็นจั่งใดก็จั่งใดแหละ สิเน่าหรือสิเปื่อยก็ฮู้กันในมื้อนี้แหละทุกคน อยู่หรือบ่ได้ สามอัน ถักจั่งใดมันจะอยู่ ต้องถักคนละส่วนได้พร้อมกันนะ มันจะสิจ่อกัน มัด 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 มัดบ่อยู่บ่ บ่อยู่เด้อหมา เออ มัดคนละข้างเนาะ เอาโลด มักเส้นสั้นเส้นยาว โตต้องถัก มันจะสิอยู่ ถักเข้ามา เครื่องเจ้าอันนี้เอาไว้นี่ก็ได้แต่ว่า ไว้ในถุงอันนี้ เออ เครื่องอันนี้ได้นี่ เออ ถักเชือกนี่เนาะ ไปเอาดอกขอนแคนมา ใช้เครือยังหรือบ่เครือ ดูดิ เอามาดู เออ เชือกต้นน่ะเทิงบ่ เออ เยี่ยม ได้เรื่องแล้ว ได้เรื่องแล้ว บ่ถืก นี่ บ่ถืก อันเดียวนี่ ไป จะสิได้ไผดัง บ่ทากันลูกเนาะ บ่ ยันเขามาผู้เดียว มันลงบ่ได้ ทาแล้ว ทาแล้ว ทา จะได้ละบาด เฮ็ดเป๊ะๆดู ดักบ่ นี่ๆ ตีเป๊ะๆดู เขาสิขึ้นรถได้บัดนี้ อ้าว เงิน ได้บ่ เบิ่ง ลองเบิ่ง เป็นได้ ป๊าด เห็นแล้ว อันนี้ บ่ อันนั้น เห็นแล้ว บาดนี้ทุกคนเด้ เอาขึ้นรถไปที่เรียบร้อยแล้ว แต่ว่า สะแม่น แล้วมันจะยาก สะแม่นพาอันบ่าวย่ามาทุกข์มายากทุกคนเอ้ย บาดนี้ เอ้า ไป ออกเดินทาง เจ้าย่างนำหลังข่อยเด้อ โอเค โอเค เดี๋ยวมันบ่รอด พุ้นแหละ ไปถ่ากระตีนผู้ก็ขึ้นบ่ได้ก็ได้ ไป ไป บาดนี้ นายพรานก็ย่างเจ้าเป็นเจ้า บาดนี้ ให้บ่าวย่าเพิ่นอันขับรถไปนะ บ่าวย่าเพิ่นขับรถแข็งเลยทุกคนเอ้ย ถ้าว่านายพรานนี่เอาบ่รอด สิได้เข้าแต่ข้างทางหั้นแหละเนาะ เพราะว่ามันบรรทุกหนัก รถจักรก็ได้ เฮ้ย นายพรานก็โทรใส่พรานเฮียงหั้นแหละ เออ เพื่อฮอดพรานเฮียง ย่านว่าประมาณ 10 กว่าโมงพุ้นแหละ เพื่อสิฮอดหลังภูนะ เออ ให้เพิ่นมาเอารถลงซอย สั่นบ่ไหวเด้ สองคนกับบ่าวย่าเพิ่นนี่เนาะ ไปไปไปทุกคนไป เจ้า เออ ใครแน่แต่เฮาได้ย่างตัวเปล่าแหละทุกคนเอ้ย มีแฮงแหน่จักหน่อยเนาะ ฮะ จักค่ำจักมืดปานใดทุกคนเอ้ย ตะเว็นแดงเลย โอ้ย เป็นจังได๋จะมาแต่งเข่งละบาดนี่ โอ้ ถอดรถดาด โอ้ย เจ็บมาเลยนี่ ไปเฮ็ดจังได๋แหละ โอ้ กระสอบตก กระสอบกระตก ปาดโธ่ เพื่อสิได้กินได้อยากทุกคนเอ้ย ความทุกข์ความยาก เหนียวหมดเลย นี่ บ่แม่นให้บังค่าได้ จังตี้นี่ ปาดโธ่ ไป มีแต่ว่าลุยต่อบัดนี้ จะแม่นข่อยพาเจ้ามาทุกข์มายากเนาะ โอ้ สู้ สู้ กัดฟันสู้ก่อน เออ เอา สู้ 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 ฮะ บัดนี้โจมบัดนี้ เฮ็ดจังได๋ ไป สู้ๆ ทีมงานเฮา เออ ค่อยไปค่อยมาแล้วบาดนี้ เอา ดึงไว้อยู่นี่ กลางค่ำกลางคืนแล้วมันบ่ค่อยเห็นหุงใด ค่อย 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 ไป ไป ดึงไว้อยู่ ค่อยเด้อ ค่อยเด้อ อะโก้ย บ่ตายก็ยังน้อย ผู้ใดล่ะมาคือผ่านตาเห็นอิหยัง ไผ อีพ่อบ่หรือพ่อใหญ่จ่อย บ่ เออ ดีแล้วมาหลายคนนี่ อะโก้ย โอ้ย โอ้ย บ่ตายเห็นคำพันหนึ่ง ตาย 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 ใช่ ต้นกล้าเฮาเป็นได้แหละ ตายเลยเด้ โอ้ เออ เขาว่าบ้านยายแจ้งเกิดเขาว่า แจ้งเกิดจังได๋อีกล่ะ เกิดมา 30 ปีนี่ว่าแจ้งเกิดอยู่ โอ้ย อะโกย แกะให้หน่อยนะ สมควร พัดแต่เกิดนี่บ่ทันได้ลำบากถึงขนาดนี้ อันนี้ลำบากแน่นอน โอ้ โพดอีหลี ย่างกับมันบ่แม่นย่าง มันแล่นน้อย แม่นนั่นแหละ ย่างมามื้อนี้หั่นระดับ 50 ปลายกว่ากิโลเลยมื้อนี้ อ้าย โอ้ เห็นบ่หม่องข่อยล้ม เห็นเลือดแดงสาย มันปีนหั่นติ มันปีนทับข่อยหั่นติ สองเทื่อโพด โอ้ย ว่าเฮ็ดแล้ว ว่ารถก็บ่มี อ่ะ วันนี้ซ้ำมีแฮงก่อนคราวหนึ่งทุกคนเอ้ย เอาเหื่อเอาแฮงจังพากันเอาลงบาดนี้ มึงจะข้ามเนาะ เอาให้แบ่งให้โอเลี้ยงถือหลายๆเด้อ มันกล้ามใหญ่ โอ้ ขามัน อ่ะ ได้แล้ว ซี้นงามอีหลีเนาะ ห้วย ลอกสดๆเด้อเฮ้ย คักๆ ลอกสดๆเลย เออ ห้วย สิเผากับย่อบ่ได้สองคน สูตรตัวนี้คักเลย คักเนาะ มันบ่แม่นสูตร แต่มันจำเป็น ลิ้นคือขากระต่ายเนาะ บ่ แป๊บเดียวก็ชิงกระต่ายมันนะเนาะ เออ คักๆ หมากต้นกล้าก็บ่ทันได้นอนนี่ หมากต้นกล้าก็ได้ ได้บ่ตัวน่ะ ได้บ่ โอเคแล้วซ้ำนะฮะ ถือได้แล้ว เออ ถือได้ ใช้อีกเนาะ เปลี่ยนกันถือ โอ้ย เปลี่ยนเกียร์ มีแฮงแต่ลุงแพอยู่ หมอเลี้ยง มื้อนี้ สิเอาตัวใดหมอเลี้ยง พุ้นๆ ตัวใหญ่พุ้น โอ้ โอเลี้ยงเอาตัวนั้นพุ้นแหละ โอเลี้ยง แม่น ข่อยสิเจียอันนั้นถังปลาเด้อ คือเก่าข่อย เบิ่งติ คนสูงยาวเขาดี รถเฮาได้สั่นอ้าย เก่าเหลี่ยมเลย ปลานี่แหละ มื้ออื่นจะมาเอา โอ้ พุ้นปะเบิ่งชนเบิ่งนั่น หากวดใบตองใบไต่ได้ มื้ออื่นเขาว่าสิให้พวกเจ้าไปเอางัว เอาเบิ่ง พรานเอนี่ เอาเบิ่ง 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 อึบ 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 นี่ พรานเอ โอ้ พรานเอถือหนักเนาะ เสสัตว์พัดทะเวง เอาไป ไป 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 เออ ใส่เท่าเลี้ยง ไป นัก นักบ่ ไป ลงบัดนี้ คอยเด้อ เท่าเลี้ยงเด้อ คอยเด้อ เข้าบ้านแล้วก็ทักทายเลย ไอ้จอนี่ ออกภายหนึ่งแล้ว ออก เพื่อวินให้ อย่างนี้ บ่ต้องก็แต่งวินให้ สิให้เขาส่ำใด บ่ได้ใกล้เอามาตู้ก็เอา เบิ่งดู กิน เอา เลือกออก เลือกออกก่อนจ้ะ เลือกตัวได้ เลือกออก แล้วแต่ตัวสิ ถ้าชันมันบ่นี่ ชันมัน ชันมันไว้นี้ ใช่แล้ว ออกเป็นบ่ขา อันไหน ยังแต่ขาหน้า ออกมาสองขา ออกมา อันนี้มีแต่ขาหลัง ขาหลัง ขาหลังอยู่ไส ขาหลังออกมาแล้วขาหนึ่ง นี่ขาหลัง อีกขาหลังหนึ่ง นี่ขาหลัง นี่บ่ แกะออกนี่แล้ว ไปนั่งพุ้นติ เออ บ่ เรา พรานเอคือบ่ถ่าย หาหม้อไฟบ่เห็น พี่เขาถือมา ฮะ ยังเขาถือ น้ำเจ้า โอ้ ตัวหลอกแบบอันนั้นเลยเนาะ คักอีหลีเนาะ เห็นแบบดอกอันนั้น คักอีหลี สดๆเลยเนาะ โอ้ หางยาวเนาะหมูตัวนี้เนาะ เออ แบบเปาะหางยาวอยู่ แบบเปาะหมู แม่นบ่ แบบเปาะ เขาว่าแบบยาวได้ 3 ศอกกับคืบหนึ่งนะ 3 ศอกกับคืบหนึ่ง เออ แม่นนะ ยาวเนาะ เอ้า เฮ็ดโลด แบ่งกันโลด ข้อยนอนแต่อยู่นา ผมบ่ได้ไปไส บ่ม่วน ผู้เดียวก็อยู่ได้ พื้นผ้าก็มี โทรศัพท์ก็มี โทรทัศน์ก็มี เบิ่งหนังเฉย เอาเขาไปไหนนอนเบิ่งกู เอา มอบหน้าที่ให้พรานเฮียงคือเก่าสำหรับแบ่งปันนี่ ตัวนี้หั่น โอ้ มาแล้วบ่ ผู้นายพรานแบ่งให้พรานเฮียงกับอันพรานแอเพิ่น ที่ว่าไปฮับนายพรานนะ ผู้พิเศษ แล้วก็สันมาแหน่ให้พรานเฮียงเพิ่น ส่วนนี้ก็คือแบ่งให้ทีมงานเฮาเนาะ ก็คือพรานทองแท้ แล้วก็พรานมอง แล้วก็พรานเพิงนี่เด้ แบ่งให้เลย พรานเพิง ใช่ ลูกเลี้ยงโคกกู ส่วนว่าพูดของนายพรานกันนี้เนาะ กับพรานหญ้าเพิ่น สิให้พรานเฮียงเพิ่นนั่นแหละแบ่งให้ มื้อนี้ นี่ ท่านได้แบ่งกันตัวนี้ เทิงกระดูกกระเดี่ยว บาดนี้พูดส่วนตัวบาดนี้ คือของนายพรานเองกับพรานหญ้าตัวนี้ เอ้า โอ้ ตัวสั่งไว้น้ำลายสั่งว่า สิไปเอาหมูมาให้กิน เออ บ่แม่นข้อยสิให้เจ้าเฮ็ด ที่ว่าตัวอย่างผี นี่ ได้ประมาณส่ำนี้แหละทุกคนเอ้ย ตัวอย่างบ่ผีนะ ประมาณ 10 ปลายโลเนาะ นายพรานกับพรานหญ้า เหลือแบ่งพี่แบ่งน้อง เออ แจกจ่ายกันกินนะ นี่ ประมาณนี้แหละทุกคน ยังเหลือแต่ปลาบาดนี้ บ่ทันได้แบ่ง เหลือทั่วบ่ดีละ ให้แม่น้องมิวเอาเข้าตู้เย็น มันอยากเสียเลยได้นี่ เนื้อนี่ กินแกงปลาบ่คัก ยังพอได้กินอยู่ ผ่านอยู่เว้ย จับเบิ่งเบิ่ง ผ่านอยู่บ่ แข็งเกดี เออ คักอีหลีตัวเอือบนี่ โอ้ย ผมเกลือหนึ่งเลย สิได้แต่ว่าอันนี้เนาะ บ่ยากดอก มีแต่แบ่งครึ่งเลย เฮ็ดโลด มา ตามสบาย เอาใส่นี่บ่ เออ เดี๋ยว บ่ได้อัดวิดีโอเนาะ ลืมว่า เออ ปลานั่นเอาให้พรานใหญ่เด้อ ปลาลดเด้อ ปลาหลาดหั่น โอ้ บ่ บ่กินบ่ เป็นบ่กิน แน่นี่ก็เว้า ปลาลดให้เฮาพี่ อันนั้นดอกยายทองดอกหมักเนาะ นี่นี่นี่ โอ้ย เอาเลย เอาก็เอาอีหลีรอดอก แน่ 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 รถเนี่ยเฮามัก อ่ะ บาดนี้ เรียบร้อยเบิดทุกสิ่งทุกอย่างแหละ บ่ว่าสิเป็นเนื้อบักเวอ หรือว่าปูปลาหน้าน้ำ เฮาก็ได้แบ่งปันกันแล้วแหละ ทีมงานก็เมือเบิดแหละ โอ้ย เมื่อยหลายทุกคนเอ้ย นายพรานย่างมามื้อนี้ก็บ่แม่นของน้อยเด้ ย่างตีนเปล่ามานี่ก็ระดับ 50 ปลายกว่ากิโลได้ เออ ยังบ่แล้วอยู่เนาะ ยังได้เจียของหนักขึ้นพักภูอีก โอ้ย เออ เป็นครั้งแรกที่ว่าเมื่อยที่สุดในชีวิต มื้อนี้บืนบกบืนบาก เพราะว่าบ่มาก็บ่ได้ ข้าวกินก็เบิดแหน่ แล้วก็อยากได้เนื้อสดแหน่เนาะ ย้อนความอยากได้แหละทุกคน เออ เฮาได้บืนบกบืนบากมานะ เอา บัดนี้มาฮอดนี่ก็บ่มีหยังหลายเนาะ นายพรานเองก็สิขอปิดคลิปไว้เพียงเท่านี้เนาะ แล้วก็ขอบมุกขอบใจที่เสียสละเวลาอันมีคุณค่าที่เข้ามาเบิ่งคลิปนายพรานแต่ต้นจนจบคลิปเนาะ สำหรับท้ายสุดนี่ก็บ่มีหยังหลาย มีแต่อันคำอวยชัยอวยพรเนาะ ที่ว่าเข้ามาเบิ่งคลิปนายพราน ขอให้มีสุขภาพเข้มแข็งเหื่อแฮงดีเนาะ เอา สำหรับมื้อนี้ก็สบายดี